టెట్రాసిడోకి మీకు స్వాగతం. కార్ ఇన్ఫర్మేషన్ డే 22లో నేను మీకు చెప్పబోయేది ఏంటంటే, చాలా మంది ఇప్పుడు ప్రెసెంట్ వచ్చే కార్స్ లో ఏమవుతుందంటే మనకి కూల్డ్ గ్లో బాక్స్ అయితే ఇస్తున్నారు అనమాట. కూల్డ్ గ్లో బాక్స్ అంటే ఏంటంటే, మనకి చాలా మంది అనుకుంటారు ఫ్రిడ్జ్ అని అనుకుంటారు, బట్ కూల్డ్ గ్లో బాక్స్ అంటే ఫ్రిడ్జ్ కాదండి. ఫ్రిడ్జ్ వేరేలా వర్క్ చేస్తుంది, కూల్డ్ గ్లో బాక్స్ వేరేలా వర్క్ చేస్తుంది. దీనికైతే బ్రిజాక్ అయితే ఇక్కడైతే ఉంటుంది కూల్డ్ గ్లో బాక్స్. ఇక్కడ ఏం జరుగుతుందంటే, చాలా కంపెనీస్ ఏం చేస్తాయంటే ఇవైతే మనకి చిల్ చేసేస్తాయి మన కూల్ డ్రింక్స్ కానీ, ఇది జస్ట్ ఫ్రిడ్జ్ లా వర్క్ అవుతుందని అనుకుంటారు. బట్ అలా కాదండి, జస్ట్ మన ఏసీ గాలి ఏదైతే ఉంటుందో అదే గాలి ఈ గ్లో బాక్స్ ఏవైతే ఉంటాయో బాక్సెస్ లోకి అయితే వస్తుంది. సో ఇవి ఏం చేస్తాయంటే టెంపరేచర్ అయితే రెడ్యూస్ చేయవు, కానీ మనం ఏదైతే కూల్ వాటర్ బాటిల్ పెడతాం కదా, సో అది మరీ వేడిగా అవ్వకుండా అయితే అది ఉంచుతుంది అనమాట. అంతేగాని ఎక్కువ కూల్ చేసేయడం లేదంటే ఫ్రిడ్జ్ లో అయితే వర్క్ అవ్వదు అనమాట. జస్ట్ కూల్ గా ఉన్న ఆబ్జెక్ట్స్ ని కూల్ గా ఉంచడం కోసం మాత్రమే ఇదైతే ఉపయోగపడుతుంది. సో నెక్స్ట్ టైం ఎప్పుడైనా కూల్ గ్లో బాక్స్ ఫీచర్ ని ఎవరైనా హైలైట్ చేస్తే నమ్మకండి. థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్, బాయ్.